무지개 물고기와 특별한 친구. 무지개 물고기가 바닷속에서 기분 좋게 헤엄을 치고 있었습니다. 무지개 물고기는 반짝이는 물고기 친구들과 함께 살았습니다. 친구들과 같이 있으면 정말 행복했지요. 얼마 전부터 새 친구도 한명더 생겼습니다. 빨간 지느러미라는 여자 물고기인데, 둘은 금세 단짝 친구가 되었지요. 빨간 지느러미가 말했어요. 얘들아, 우리 숨바꼭질 하자. 무지개 물고기야, 내가 술래 할래? 무지개 물고기는 술래가 되겠다고 했습니다. 그래서 친구들이 숨는 동안에 하나부터 열까지 두 번을 세었어요. 무지개 물고기가 큰 소리로 외쳤어요. 자, 이제 찾는다. 꼭꼭 숨었지? 내가 얼마나 빨리 찾는지 잘 봐. 무지개 물고기는 먼저 주위를 빙 둘러봤습니다. 친구들이 숨을 만한 곳은 빤했어요. 무지개 물고기와 친구들은 숨바꼭질을 자주 했거든요. 그래서 무지개 물고기는 어디를 찾아봐야 하는지 잘 알고 있었지요. 그런데 이번에는 아무도 보이지 않았어요. 어? 저기 바다풀 사이에서 뭔가 움직이는 것 같은데? 무지개 물고기는 주위를 흘깃거리며 조심조심 바다풀 쪽으로 다가갔습니다. 그런데 뒤에서 갑자기 빨간 지느러미가 확 튀어나오더니 무지개 물고기를 약 올렸습니다. 무지개 물고기야, 나 여기 있었어. 어때? 못 찾았지? 빨간 지느러미야, 어디 숨어 있었어? 못 봤는데? 비밀이야. 자, 어서 다른 친구들이나 찾아봐. 무지개 물고기는 산호바위 쪽으로 갔습니다. 그러고는 산호들을 하나하나 살피며 열심히 찾기 시작했어요. 그런데 또다시 등 뒤에서 소리가 들려왔어요. 나 여기 있어. 너나못 보고 그냥 지나치더라. 삐죽빼죽 지느러미였습니다. 무지개 물고기가 삐죽빼죽 지느러미도 찾아내지 못한 거예요. 이제 남은 건 파란 꼬마 물고기뿐이었습니다. 어디에 숨었을까? 산호바위랑 산호들. 그리고 바다풀 사이사이는 벌써 다 찾아보았는데. 그래, 분명히 말미잘 속에 숨어 있을 거야. 남은 데는 거기밖에 없으니까. 자, 간다, 파란 꼬마. 내가 금방 찾아줄 테니까 꼼짝 말고 기다려. 어디 가? 나 여기 있는데. 파란 꼬마의 목소리였습니다. 무지개 물고기는 깜짝 놀랐어요. 이럴 수가. 오늘은 한 명도 못 찾았잖아. 어떻게 된 거지? 지금까지 한 번도 이런 일이 없었는데. 무지개 물고기는 속이 상했어요. 하지만 꾹 참으며 파란 꼬마에게 말했습니다. 좋아, 그럼 이번에는 내가 술래해. 무지개 물고기는 벌써부터 신이 났습니다. 파란 꼬마한테는 들키지 않을 자신이 있었지요. 파란 꼬마는 아직 어리고 숨바꼭질도 많이 해보지 않아서 잘 못했거든요. 하나, 둘, 셋. 파란 꼬마는 숫자를 세고 친구 물고기들은 몸을 숨겼습니다. 무지개 물고기는 빽빽하게 우거진 바다풀 사이로 들어가 꼼짝도 하지 않았어요. 찾았다! 저기 바다풀 뒤에 무지개 물고기! 파란 꼬마가 큰 소리로 무지개 물고기를 불러냈습니다. 얼른 나와, 무지개 물고기야! 내가 널 찾았어! 아니야! 날 봤을 리가 없어! 넌 숫자도 너무 빨리 셌어! 다 엉터리야! 그러자 숨어있던 친구들이 모두 나와 무지개 물고기와 파란 꼬마 쪽으로 모여들었습니다. 빨간 지느러미가 무지개 물고기의 옆구리를 장난스럽게 툭 치며 말했어요. 야, 무지개 물고기! 뭘 그렇게 화를 내니? 이건 그냥 놀이잖아. 그럼 너희들이네 실컷 해! 이런 바보 같은 놀이! 난더 이상 하고 싶지 않아! 무지개 물고기는 단단히 삐쳐서 멀리멀리 가버렸어요. 파란 꼬마가 시무룩한 얼굴로 물었습니다. 그럼 이제 숨바꼭질 못하는 거야? 미안해, 난 그냥. 빨간 지느러미가 파란 꼬마를 달랬어요. 아니야, 파란 꼬마야. 이건 내 잘못이 아니야. 내가 뭘 잘못했다고 그래? 내가 무지개 물고기한테 얘기해 볼게. 걱정 말고 여기서 잠깐만 기다려. 다잘될 거야. 빨간 지느러미는 산호바위 가까이에서 무지개 물고기를 찾아냈어요. 무지개 물고기야, 괜찮아?
오늘 숨바꼭질이 뜻대로 안 돼서 좀 속상했지? 빨간 지느러미는 조심스럽게 말을 이어갔습니다. 하지만 항상 잘할 수만은 없는 거야. 아까 그건 놀이였잖아. 너 아까 파란 꼬마 눈빛 봤어? 널 찾아냈을 때 그 꼬마가 얼마나 우쭐했는지 알아? 다른 땐 만날 지기만 했던 친구잖아. 그런데 내가 삐치는 바람에 그의 기분도 엉망이 됐어. 이러는 건 공평하지 않아. 무지개 물고기는 잠자코 친구의 말에 귀를 기울였어요. 빨간 지느러미의 말이 옳았어요. 잘 찾지도 잘 숨지도 못했으면서 팽 토라져 놀이까지 다 망쳐놨으니 말이에요. 이제 어쩌면 좋지? 무지개 물고기는 한숨을 폭 내쉬었어요. 그래, 내 말이 맞아. 내가 정말 바보같이 굴었어. 이제 어떻게 하지? 빨간 지느러미가 대답했습니다. 어떡하긴, 나랑 같이 가서 미안하다고 사과하고 다시 신나게 노는 거지. 자, 어서 가자. 좀 무서워. 용기가 안 나. 아까 내 행동이 너무 부끄러워. 무지개 물고기가 고개를 푹 숙였습니다. 그러자 빨간 지느러미가 생긋 웃으며 기운을 북돋아 주었어요. 난 널 알아. 넌 옳은 게 뭔지 잘 아는 친구야. 그러니까 이번에도 잘할 거야. 무지개 물고기와 빨간 지느러미는 나란히 헤엄쳐 친구들에게 돌아왔어요. 무지개 물고기는 곧장 파란 꼬마에게 다가갔어요. 파란 꼬마야, 미안해. 아까는 내가 너무 어리석게 굴었어. 너 이제 보니까 숨바꼭질 굉장히 잘하더라. 나도 익숙해져야겠어. 그래서 말인데 우리 한 번 더 할래? 삐죽삐죽 지느러미가 앞으로 나오며 큰 소리로 외쳤어요. 좋아! 그럼 이번에 내가 술래할게. 어서 모두 꼭꼭 숨어. 눈 깜짝할 사이에 다 찾아줄 테니까 두고 보라고. 자, 센다. 하나, 둘, 셋.